나쁘지 않은데? 네, 받아요. 저 실행여예요. 네? 그게 무슨 개뿔 듯 없는 소리. 저 니체 안 하거든요? 네, 안녕하세요. 근데 왜 안녕하세요 두 번 해요? 그리고 뒤에 왜 와를 붙이죠? 네? 지금도 빠른... 아니, 잠깐만. 저거... 과로? 설마 내가 성함을 생각나? 벌써만 보던... 네, 여사님 안녕하세요. 출근했는데 반말 자제해 주세요. 네? 에이, 거짓말하지 마세요. 누가 아직도 유치한 요정놀이를 합니까? 네? 진짜 요정님이세요? 잠깐만요, 요정님! 요정은 가버렸다. 여러분, 저 짝사랑에 이어지는 성공이 알았어요. 많이 들어와주세요. 6년 동안요? 네, 그러면 나이랑 성별 이름 적어주시고 다니는 학교 이름까지 적어주시면 이루어드리겠습니다. 네? 당연히 오우리님이 좋아하는 사람 이름을 적어야죠. 네, 당장 이루어드리겠습니다. 뾰롱! 이제 내일 아침 학교에 가시면 그분도 오우리님을 좋아하게 될 거예요. 네, 안녕히 가세요. 여러분, 심심한데 뭐 할까요? 응? 누구세요? 네? 제 친구처럼 그런 애 없는데요? 김치고라는 애는 있는데. 네? 아니, 진짜 제 친구들이 그런 애 없던 애다뇨? 생각났다. 우리 반 김친구 맞지? 미안해. 치미치미 동치미 하이. 싫어. 쪼잔하다니, 너 말이 너무 심한 거 아니야? 뭐라고? 너 윤차해? 하! 그래, 나도 너 같은 친구는 필요 없거든? 왜? 근데 무슨 소리야? 그럼 누군데? 투심이도 내 지인인데? 알겠어. 투심이가 이럴 줄이야. 저기 투심아, 너 혹시 동치미라는 애 알아? 그럼 너일 수도 있겠네. 아니, 아까도 없을 때 동치미라는 애가 내 헬스장에 들어왔거든? 근데 갑자기 내가 콜라가 안 맞았다고 쪼잔하다고 욕하는 거야. 그래서 나 기분이 나빠서 어쩌고저쩌고 했더니 절교하재. 근데 그 사람이 사실 동치미가 아니라 너였대. 질투심이라는 닉네임. 그게 너란 증거는 바로 찾아내라 알지? 짜증이 안 농. 멀쩡한 분은
왜 차단해? 네? 전 아무 잘못 없는데, 퓨. 뭐? 그게 왜 나 때문인데? 그게 내 탓인데 네가 얼공한다는 약속을 지켰으면 약속을 지켜야지. 왜 계속 내 탓만 해? 아니, 어이가 없어. 야, 솔직히 얼공한다는 약속을 했으면 지키는 게 맞지. 그리고 내가 이렇게 말하는 건 짜증낸 게 아니라 네가 먼저 시비를 걸었잖아. 그러니까 말하지. 됐다. 친구야, 절규고 차단할게. 여러분, 저 이렇게 경매할 건데 경매에 참여할 분 와주세요. 네, 그럼 경매 시작할게요. 먼저 기본금액은 1,000원부터 시작할게요. 5,000원 나왔습니다. 시작부터 금액이 오르네요. 네? 사기 경매 아닌데요? 네? 전 이미 솔직하게 말했는데요. 아니, 답답한 건 저도 마찬가지예요. 그리고 전 이미 솔직하게 말했고 제가 사기 경매 한다는 증거도 없잖아요. 이렇게 무작정 화내지 마세요. 에블프렘님, 우혜님 괜찮아요? 렌티나님도 괜찮아요? 아이고, 여러분, 제가 이제 유튜브 시작한 지 얼마 안 됐는데 이렇게 10분짜리 맞나? 어쨌든 이런 긴 모버실을 편집하느라 너무 힘드네요. 편집하기 좀 귀찮기도 하고 영상이 미뤄진 거 죄송한데 그래도 기다려주세요. 죄송해요. 아, 근데